CM Revanth Reddy says he will send Bulldozer and ask KTR and Harish Rao to lie down in front of it. CM challenges, I will come to Janwada, let's keep it out in open if it is illegal or not built by encroaching bulkapur Nala. Harish Rao stood in front of my house and begged. HYDRAA is to regulate traffic in Hyderabad, clear silt in Nala, remove encroachments on water bodies. HYDRAA has not gone to Musi area so far. అన్ని లంగ నాటకాలు దొంగ మాటలు వాళ్ళ ఫామ్ హౌస్లను కాపాడుకోనికే ఇవన్నీ ముసుగేందుకు నీ ఫామ్ హౌస్ తప్పుడుతో కాదా పోదంప ఆడికొస్తా ఈడికొస్తా అంటున్నావు కదా జన్వాడకు వస్తా నేను నీ ఫామ్ హౌస్ తప్పుడుదా కాదా అక్రమంగా నిర్మించుకున్నావా లేదా బుల్కపూర్ నాలాను ఆక్రమించుకున్నావా లేదా ఇవాళ అందరినీ తీసుకొని వస్తా మా గీతక్కను కూడా తీసుకొని వస్తా అక్క అయితే పెద్ద మనిషే కదా బుల్కపూర్ నాలాను ఆక్రమించుకొని రోడ్ వేసుకొని ఫామ్ హౌస్ కట్టుకోలేదా 111 జీవోని ఉల్లంఘించి 100 కోట్లు పెట్టి 50 ఎకరాల పెద్ద భవంతి నిర్మించుకున్నాడు ఎక్కడ బుల్డోజర్ గక్కడికి వస్తుందో అని గిక్కడొచ్చి నాటకం ఆడుతున్నాడు చూస్తున్నా నాటకం మొత్తం నాటకం చూస్తున్నా అజీజ్ నగర్లో హరీష్ రావు ఫామ్ హౌస్ లేదా పోదంప ఆడికొస్తా మూసీ కాడికి వస్తావా మురికివాడకు వస్తావా ఇగో ఆడికే వచ్చిన ఈడేడు చార్మినార్ దగ్గరనే ఉన్నాడు పక్కనే ఉంది కదా అది దాటుకొనే యువతలకు వచ్చిన కదా హరీష్ రావు సవాలు ఇసురుతున్నాడు ఆయన నువ్వు వస్తావా అని నీలాంటి చెప్పులు మోసేటోళ్ళు కాదు ఫామ్ హౌస్లో బోర్లో వండుకున్నాను రమ్మని నేను వస్తా నువ్వేంద్ర భయ్ చెప్పులు మోసేటోనివి నీదో స్థాయి నీదో బతుకు ఆ ఎల్ల మా కాంగ్రెస్ వాళ్ళు దయదలిచి హవాయి చెప్పలున్న నిన్ను మంత్రిని చేస్తే ఇవాళ నీకు అజీం ఈడ ఉస్మాన్ సాగర్ పక్కన ఫామ్ హౌస్ వచ్చింది ఎకరాల ఏముండే అంతకుముందు నీ సంగతి నాకు తెలియదా ఆయన చెప్తుండే నేను వెనకంగా తొంగి చూసినా అని కానీ నేను చూసి ఉండొచ్చు కానీ నీలాక దొంగతనాలు చేయలే నా ఇంటి ముందర వచ్చి చేతులు కట్టుకొని నిలబడి బిచ్చమెత్తుకున్న రోజులు మర్చిపోయినావా చెప్పులు కొనుక్కోవాలన్నా నా ఇంటికాడికి వచ్చి నా ముందర చేతులు కట్టుకొని నిలబడి రోజులు మర్చిపోయినట్టున్నాడు అప్పుడే అందుకే ఇవాళ వాళ్ళ బాధ అంతా భయమంతా వాళ్ళ ఫామ్ హౌజులు కూల్తాయని అందుకే హైడ్రాను వ్యతిరేకిస్తుండ్రు చెరువులు ఆక్రమించుకోకపోతే 111 జీవోని ఉల్లంఘించకపోతే మీరు ఎందుకు భయపడుతున్నారు హైడ్రా ఇంతవరకు మూసీ వైపు మళ్ళీ కూడా చూడలేదు మూసీ పునరుజ్జీవన పథకం వేరే హైడ్రా వేరే హైదరాబాదు నగరంలో